玉李上我，金皮那玉李上我，跟我啊。困得我心里实讲他来，就好比柳梦梅看上梅娇娥，血判风流有多情啊，今日里来猜一猜，这个又香又甜，又香又甜，又甜又香，又香又甜，又甜又香，牡丹花哎，花哎，花哎，花。他来了。小刘儿，不要走，不要走，哎，不要走，救哥哥的面子。 有什么话快讲。 小刘儿，方才你在台上演得活脱脱的像个巧娘子。 没讲了。 哎呀呀呀呀呀呀，小刘儿，你身上好香啊！让我闻闻，让我闻闻。 薛兄，请放尊重些。 哎，小刘儿，不要走，不要走，救哥哥的面子啊！来来来，坐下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 。哎。小刘儿，你家道败光，那个爷娘死光，无依无靠，唱戏度日。哎，倒不如跟着哥哥我过一段风流快乐的日子啊！ 薛兄，哎。你是富家子弟，家财万贯，又有家父这样有财有势的亲戚，我就像你讲的是个穷光蛋，怎敢攀你这个大贵人呐？ 哎呀，我不愿去。 我却不敢从命。 看我都不愿去，你怕什么？薛蟠从来不稀奇什么钱财。哎，哎，哎，我是稀奇你这个人啊！看这手呀，白里透红，红里透嫩，真叫人 问。薛兄，薛兄既然有心相交，何必这样唬人呢？ 哎呀呀呀呀呀呀！我怎么舍得唬你呀？啊，来来来来来，坐下坐下坐下。 我刘香莲是随便与人结交的吗？ 有条件尽管开，大爷我谢谢于你。 第一，这人品要好。 哎呀，我是世上第一好人品。虽然书读的不多，哎，却也是有情有义呀。 其次心要诚。 哎呀，我心是最诚的了，你就是我的活菩萨。 第三，还要有个说法。 说法？什么说法？嘿嘿，难道还要我娶你不成？ 呸！我要你对天发誓。 薛蟠我别的不会，哎，发誓我最拿手的了。 这里人来人往，你不要脸，我还要脸。 那去哪里？ 我在城外有一安静之处。 安静之处，安静之处，安静之处。 我先走一步。 哎，不到园里，怎知春色许？ 哼！ 我随后就来。下台阶。出园门，骑上我的阿娇马，一边去路人，心里乐开花。太阳下了山，喜鹊叫喳喳，香莲前面走，薛蟠后头跨，他怎么会长得那样俊？怎么长得像女娃？一样都是男儿身。他像娇花，我却生得像个大暖棺，哎，大暖棺。越害怕呀。 你若害怕就回头，何必硬撑等实战？ 牡丹花下死，做鬼也风雅。 磨的石头当马刀。 刘兄，等等我！刘兄，等等我！ 哎呦！ 哎呦呦呦呦呦！ 赶快回府，请医用药。 哎呀呀呀呀，小刘，你真是贴心，回头我一定好好疼你。 言谢已到路未到。 小刘，这是什么地方？ 风起雨落是谁乡？ 小刘儿，哎，你真是有情调。选了这样的好地方。 薛兄，哎，我们就此作别。 哎，小刘儿，你可不能变卦，你跟着我穿金戴银，吃香的，喝辣的，就算唱戏，也能红遍京城啊！ 你刘大爷虽穷，却还有几个老公。 你戏都唱了，哎，你还装什么尊贵？哎，你还装什么尊贵了你？我告诉你，薛大爷我不厌地去看上你，就是你天大的福分了。哎，不要敬酒不吃吃罚酒，若是把我薛大爷惹烦了，我要你死无葬身之地。 薛蟠，狗贼！你瞎了眼，钻错眼，脑筋动歪，将小莲尽当作可气之辈。我虽然家道贫，怎么等待，却也是七尺男儿，堂堂许配。你不过脑门上的一草包，上世欺人罪名累累，乱说错，肮脏水浒之人，奸虚何为我一人在身头上？你且再见着我来，就要怒火冲天。气！ 哎，你来打呀，哎，你来打呀，哎，来呀，来呀，来呀！没有打着，没有打着。把我当个屁放了吧。 哼！ 滚，滚！刘香莲，你早晚落在大爷手里，我玩死你！呀呸！啊！ 自幼儿爱听四言关中，喜看台上白玉花。朝不迎父母上房歌，秋声见头生在梨园。我本想粗茶淡饭得平安，但扮四言了心愿。我本想梨园苦作桃花源，人间是非皆了断。谁料想姹紫嫣红，水中花，奈何天，良辰美景皆梦幻。说什么深深烟雨明似镜，道什么历历孤身留得缘。全都是达官贵人言消遣，另有别人掌中环。台上受苦常有情，台下心酸是真冤。这人间无边无际无美无花，衣冠传送进世间飘零四海。回家园。走路不长眼，真是该死，该死啊！ 这大中午的，大爷是要往哪里去呀？ 哦，这不，一上午我见不着你人，心慌嘛。我是特地来找夫人你的呀。 找我？哼，还是找宝船呀？ 不是，不是，不是。 看来大爷对我这个陪嫁丫头。 好姐姐，好姐姐，你就把宝船姑娘赏给我吧，啊。 看大爷说的，你喜欢谁，想要谁，说明了就是其收在房里，我有什么许不许的？这话不是折煞人吗？ 姐姐答应了。好姐姐，哎呀，我的好奶奶，你真是我的活菩萨，多谢好姐姐。多谢好姐姐。 好一个贪心贪嘴的薛大爷，美人儿多多益善皆不言。下金龟过门三月查验官，要与那梦拉子做事成亲。 姐妹们，我走了啊！ 香莲姐姐，你可要再来呀，再来呀！大观园中品春光，对。做什么？ 我方才在花园采了些虎丘蕙，正准备给奶奶送去呢。 虎丘蕙？ 嗯。 你这香菱两字是谁给你取的？ 是宝姑娘取的。我们姑娘学问好，人品好。 人人都说宝姑娘好，要我说呀，单这个名字就不妥。菱角花开，谁见香来？若是菱角香了，那正经的那些香花又放在哪里？不妥，不妥。 奶奶呀，不独菱花香，就连荷莲、莲蓬都有一股清香的。只要在静夜里细细领略，竟比花香还好闻呢。 那依你说，这兰花、桂花倒香得不好了。 兰花、桂花之香，一时说顺了嘴，冒犯了奶奶名讳。奶奶，你不要放在心上。 我可没有像你这样小心眼。不过，我总觉得这个香字不好。我给你改一个字，你看如何啊？ 奶奶说哪里话来？香菱一夫一妻都属奶奶。奶奶说哪一个好，就用哪一个吧。 菱角菱花，既成于秋。就唤秋菱吧。 秋菱，谢谢奶奶。 说了这许多话，真有些热了。秋菱，你给我到宝船房里，把我那口红绢子拿来。 是，奶奶。 哎，你可要快去快回呀，我等你来替我采好这些虎丘蕙呢。 是。 取什么绢子呀？ 奶奶。 我若是要你取，也是要你到我房中去，怎么会叫你到这里来呀？ 奶奶，正是你叫我来。 争什么？你还想诬赖我？ 大爷！ 哼，你不要仗着有大爷给你撑腰，就无法无天。大爷，你看。 啊，这个纸人是从哪里来的？ 这是丫鬟在我枕头底下找到的，这里有人要害死我啊！ 是。是你干的。 不，不是我，真的不是我。 我嫁到你薛家，还不到3月，就有人要害我，让我死，我不如死了吧。 都是你多事，我叫你多事。 大爷，大爷，大爷， 打死你这个小贱人！ 大爷！大爷！一棍棍打下痛啊，痛啊，痛！一声声痛快声啊，人心上啊。 蓦地扑来一声张。 叫得我头昏脑胀。小贱人，我打死你这个小贱人！ 大爷，大爷，大爷，是我错把门儿闯，惊扰大爷梦一场。 你不是出来原是痛，原来芳心别忘啊。 小贱人，快把真话讲。叫，我两只耳朵乱扎扎。青红皂白我分不清，一了百了少烦恼。 不要吵了，不要吵了。我马上派人把他卖掉。 卖？把我卖掉？大爷，你要到衙门都可以，可千万不要卖我，大爷。大爷，大爷，大爷！奶奶，奶奶！是我错了，我也再也不敢了。你菩萨心肠，求大爷不要卖我，不要卖我，不要卖我。啊，奶奶。 来人，快把香菱卖掉！ 一个卖字来。金胆儿寸，心儿急。大爷，妹妹，任你打来任你骂，做牛做马都甘心，我愿受屈不要紧，只求莫卖我，莫要卖我身啊！天大地大金无寸土，容我身缠银马。真是好东西呀！老呀么老把酒呀，热辣辣，喝下肚来花洒，来花洒呀，探春儿要冤家，要冤家呀。我心里一团麻，一团麻呀。他千里迢迢到远方，只怕是今生今世再难见他。18年我们母女一场啊，叫我一声妈。这样的孩子太不乖，为什么我又气又痛还不杀？姐啊姐，只有侬晓得我个苦，只有侬知道我啊该啥样。老呀么老把酒呀，热辣辣。咦，我没喝几口，怎么就没了？ 娘，总是太荒唐。姨娘。 谁呀？ 是我，探春。 探春？是探春来了。来了，来了。探春姑娘，快进来。 怎么不见婉儿弟弟？ 啊，我叫他出门办事去了。姑娘，快坐，快坐啊。 姨娘，你又喝醉了？ 啊，没有，没有，我没有。一点点，一点点。 酒多伤身，你还是少喝一点吧。 也是因为你要出嫁，我心里高兴啊。 姨娘，我明日就要出门了。 是啊，想不到太太把侬嫁得介远，也恐怕再也见不到了。 只要大家保重，以后还是有见面的机会。 啊，对对对，姑娘讲得对，我就是嘴巴笨，不会讲话。 姨娘，我是来向你道别的。 姑娘还想着我，真是让我高兴啊！ 顺便要问姨娘一件事。 什么事啊？ 姨娘今日去过太太房中。 怎么？ 太太丢了一枚玉当。 定是丫鬟糊涂，随意乱放。 姨娘若是知道。 太太的东西，我怎么会知道？我怎么会知道呢？ 姨娘，这府中人多言杂，无妨一起浪。不过是当年同人背地里将人伤，你说这银子少过几得罪上，啥是行动有差池，只怕是日后做人更难寻去处。只愿当时太太心爱物，断不会就此把手不上绑。你若知此物在何处，不妨悄悄对我讲，亡羊补牢犹未晚，又贪嗔替你安排把祸事当。 我以为他心中没有我这个娘，想不到也为我操心为我想。怎奈自己不争气，做了丑事口难张。若是当面来呈相，女儿面前脸丢光，数日已将我看轻，岂不是雪上加霜冷了心啊？ 姨娘，你放心，只要你告诉我岳当的下落，我自有办法平息事端。 我知道是真的来道别的，想不到是替太太来找岳当的。我没有看见过，也不知道岳当的下落。 姨娘， 幸亏是你这样问我，要是别人，哼，老娘就赏他两个耳光，让他尝尝胡言乱语的味道。 哼，我不管胡言乱语，今日太太不在的时候，除你之外，再无别人去过。这太太的丫鬟亲眼看见姨娘打开柜子的，姨娘，你就实说了吧。 我真是跳进黄河也洗不清了。我是为了你出嫁的事去找太太，想不到就被人当成石骨头了。我冤枉，我冤枉，我冤枉啊！ 你不要这样，会被旁人听见的。 让他们听见，让他们听见好了。哼，姑娘是千金小姐，我是做小老婆的，不怕丢脸。你连自己肠子里拔出来的骨头都怕坏人欺负我，我这张老脸早就丢光丢尽了。哎呀，哭啊！子弹裤来往里哭，没有我的命更苦。自家做了小老婆，亲生女儿也来欺负我。一口咬定我做啥将老娘当成嫩豆腐，我是养儿养女一场空，就好比麻雀跳进瓠糠炉。做贼要做赃，说话莫太过。你红嘴白牙将人误，将老娘今后怎么活？倒不如干脆拿刀杀了我，也免得我丢光老脸日子难啊过。哎呀呀呀呀，日子难啊过啊！你我命苦啊！ 好气！我真心实意为他好。把老娘当作庙里的木鱼，任人随便敲打的吗？ 你，娘，回来了。 姐姐，你也在呀？ 光儿，包裹里是什么东西？ 不要你管，进去。 光儿，将包裹给我。 不许吃它。 给我，将包裹给我，将包裹给我。 里面去。 弯弓女王环，紫金还魂丹，千金一母锭，人参鹿茸，阿胶虫草。这些名贵的药从哪里来的？ 我叫官儿买的。 你每月2两银子的零花钱用都不够，哪来钱买这些药？ 我自有办法。 光儿，钱是哪里来的？ 这，娘， 小孩子家，你不要吓坏了他。 光儿，你是知道我的脾气，你还不快讲？ 是娘叫我典了肉档，才凑够了钱买的。 姨娘，你， 是我偷的。你去回禀太太好了，要杀要剐，我担着，不会连累你千金小姐的。 呸！骂一声姨娘为人太不是从，怪不得这府中人人看不起你，只短人穷，行动生是非，说话朋友凶，上上下下还不知好歹，有所用，只为求姨娘来，贪嗔害人多讥讽，太太待我另眼看，下人面前难我忠，徒有真假好生心，只落得千里冤家终红。姨娘啊，你枉为长辈在上前，做出丑事叫人难讲，你宽容。 娘，娘，你不要理他。 光儿，你怎么还帮他讲话？ 你好没良心，娘是为你才去偷肉档的。 不是， 我偏要讲。娘担心你孤孤单单，家当远处，无依无靠，万一生了病，身边没有亲人照顾，就一心要为你准备一些急用的救命药。只是我们手里没有钱，才到太太房里拿了肉档。 不，不是这样的。 就是这样的。他怕你知道，还叫我明天悄悄进的丫鬟，不要声张。娘，这都是为了你呀。你将这只金钏交给宝玉哥哥，叫他送回玉当。快去！姨娘，我错了。 是我不好，我不该去偷太太的东西。是我不好，是我不好， 姨娘。是探春太委屈你了。只求你。初入难亲近。不怪你嫌我厌我躲着我，只怪我有一个下等低贱姨娘身份。我知你心气高，争强好胜，常为出身心不平。我知你心里也是为我好，才深夜登门查真情。你是我身上骨血心头肉啊，母女间谈什么对错，论什么亏欠，何须别啊分明？探春啊，只要你平平安安，无病无灾，别人的欺负，家中的规矩，天大的委屈，我都当杯中白酒一口吞。一口吞。姐姐，姐姐，姐姐，时辰已到，他们叫你去穿衣打扮。 姨娘。去吧，去吧。等等。探春，这药你一定要带着。娘。什么？娘，我的亲娘！守空房。前日里狂风暴雨袭香楼，公公他乱起心。拆分房，拆分房，声名显赫的宁国府，惊动肮脏又荒唐，害得我三分贫瘦七分羞，十分耻辱蒙心伤。越恨不敢恨，越妒无处藏。人心怕露丑，终日心惶惶。不敢对镜懒梳妆，我只有强掩苦水。见愁肠。 美人儿真无罪，美人来归，是桃花胜年华。自从儿媳进府后，我失魂落魄在她身上，前日里凭借心头三分醉，一时梨花压海棠。春色迷人总难防，今日细细品芬芳。可见，啊，哎，可卿，公公，可卿，哎，可卿，不要害怕，公公是真的喜欢你呀。莫说我是个好色徒，原谅我心中有苦楚。那荣府人丁兴旺强似虎，我宁府不但耕读庙仙古董，你十府多年无生计，你独向我老讨赌，媳妇的失欢失节，谁为却，谁为我宁府算相府。明年若有生身旁，我总算天当来配不在乎啊。哎，可卿，哎，可卿。可卿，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 可卿。 奶奶醒一醒，该吃药了。 谁？ 啊！ 谁是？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  奶奶。啊，奶奶，我不是故意的，不是故意的，我真的不是故意的呀。 瑞芝，我不怪你，我不怪你。 奶奶。 瑞芝，你可知我的心有多苦啊？ 我少说一句，天知地灭。 瑞芝，奶奶，我的好瑞芝。莫欺时，休惊心。容我待你同悲。我不愿对你说羞耻，有苦只把黄连吞。 奶奶。今日里春光显露生前途，再不必如此才是白衣人，只可怜你小小年纪被我俩怕的是我一死之后，你命难存。谁知啊，千金千恩尚能还，我欠你一命在你身啊！ 奶奶，瑞芝。奶奶，奶奶，奶奶，奶奶。 瑞芝，你快去睡吧。 奶奶，你也早点睡吧。 天香楼上凭栏人，泪水告别众亲人，流水一去休叹息。白云无际莫追寻，莫追寻。 瑞芝！啊！要想活命，什么也不能说，漏出点什么，我就要打死你！听见了没有？ 是，是，我什么都不知道。 你奶奶呢？ 奶奶，哦，这样子上楼去了。上楼。啊。 瑞芝，我媳妇是怎么死的？怎么死的？ 少爷，少爷，我不知道，我不知道，我什么都不知道。 瑞芝， 不知道呀。 荣大奶奶究竟是怎么死的？死的时候，少爷在哪里？老爷也在哪里？ 奶奶，奶奶。下掉贾府的丑事，天让我看到。老天的我，往前去，往前去，往前去啊！ 谁知出府而亡，乃是以身殉职，可敬可敬。此乃家门有印，出此银币，阖家光荣。 嫂嫂，嫂嫂！ 喊什么喊什么？你又不是府小姐，要喝水自己倒。我可要出门子找风流潇洒去了，没空伺候你。谁叫你嘴尖心大，不知上下？这倒霉的下场啊，是你自找的。 这人心怎么竟变得这样狠了啊？哎呀，就是这里了。 哦，你再去园外探望。 是。 请问，好端端的，几日不见，就出没成这般模样了？请问。 谁在哭？ 哎呀！哎呀！哎呀，脏兮兮，红颜色也不对头呀。这， 茅房比不得园中，这就是茶了。与我喝了茶再说话吧。 请问。请问，请问，这个样子，你有什么话，快对我讲吧。 我的好儿爷。许家不卑不亢，为宝玉受委屈担心惊，为宝玉含冤结早先，何至担虚名？水灵灵一颗玲珑透明心，却始终无相与谁争，谁为这心事破玉心与真？你我在心心相通能感应，除了黛玉林妹妹。好晴雯啊，你是我天下第一知己亲。好凄美这一对，孤独灵魂。好两离，这两双违心言人违心人。一切错怪是你手脚，也要下来了。 二爷，小二爷真情义没成亲，三生。好情义，诺言相伴至交君。今日你牵牵自家做寄人啊，不忘他当年旧嫌也不去。这红绫袄是我贴身衣穿去，丝丝缕缕间，与我的情投，与我的含香留。他日一起朋友你。这情分了无千人传，几番离情。 不，晴雯，你不能想到死，你不会死的，你不能死，晴雯。 二爷切莫动悲思，临终见面，终身无憾事。看你这来客是人道有义，好君子，世世生语重心长，说天公。好心痛，我从此一场气功，不眠的梦，恨宝玉空有不平，实无能啊，难救娇花愧在胸。全新闻山中人间心木凉，盼来朝园内园外冰雪融。从此隔墙常思念啊，思念你，我就往湖边做个梦。梦里好见浅浅笑，梦里好为我思念你重重，梦里无愧君意不要啊，自家容易懂，临熬寄情浓。哪怕他大观园来观九天仙去否。我和你漫路轻摇莲步中。莲步中。晴雯 阿弥陀佛，这个混世魔王他总算走了。唉。哎，这大观园的巧事也可真多。我叫妙玉，他偏偏又叫宝玉。妙玉，宝玉，宝玉，妙玉。 妙玉宝玉两块玉，两块玉，一块清似水，一块既然他脏，那就烧啊，烧啊！这一烧，脏了我浊酒可凉。怕就怕将我与他烧在一起两样。你求之不得，记在心上，又何必心口不一，装模作样？哎呀，我怎么又踩到他的脚印上去了呢？气死谁为谁嘛，同名相命。这玉杯宝玉碰过你岂可以？他是从哪一边动口的呢？他是从前面喝的，还是后面尝的？他是左面品的，还是右面品的？他是转着圈儿喝的。啊，他是这样转着圈儿。啊，算呀，算呀。 算了他惊动佛祖下回菩萨。你呀，与我站一边去。推开玉杯，心神安详。静坐蒲团，无牵无挂。我行入禅堂中，心静无惧十年虫。不怕它飞来又飞去，就怕它来而不去，定是不动。南无佛，南无阿弥陀佛。 什么东西定是不动啊？啊？ 就是那光灿灿、人炯炯、两目生丹、言不由衷，定得我心惊肉跳，魂飞魄荡，二眼面红。哎呀，肉啊！为何你偏生一双叫人又想看又怕看，怕看想看，想看怕看，折磨人的闷闷言动。 哎，这才是老实话，心里话哟。既然想猜，那就去猜吧。 对，我要去猜，我要去猜，我一定要去猜。